ส่วนอย่างของสาวนางมีหนองปลาเนาะพี่น้อง แต่ว่าสาวนางบ่มีอุปกรณ์หากิน ก็เลยสั่งกังดักกุ้งมาทุกคน สาวนางบ่ฮู้ว่าเขาเจ้าเอาเหยื่อหยังใส่เนาะพี่น้อง ขออนุญาตเอ่ยชื่อเด้อ แต่ก่อนนะสาวนางเบิ่งคลิปสาวลัดทุกคน เห็นลาวเอาปลาแดกตอนใส่นี่ ป๊า ย่อขึ้นมานะ มีแต่กุ้งทั้งหมดเลย ย่างลงมาฮอดแคมหนองก็สิเห็นสวนครัวของสาวนางเนาะพี่น้อง มาอัปเดตเบี้ยหมากถั่ว ป๊า กำลังทาวเครือขึ้นทุกคน อันที่จริงสาวนางก็ปลูกคู่ขุมเนาะพี่น้อง แต่บ่ฮู้ว่าตอนมันออกนะ มันออกกระแจกกระจายทุกคน มดกินจนหมดบ่หรือจั่งใด กังดักกุ้งของเฮามื้อนี้มีสองอันเนาะทุกคน สาวนางบ่มีปลาแดกตอนนะ ก็เลยใส่ข้าวมาจี่ให้มันใหม่ๆ เนาะพี่น้อง แล้วก็ใส่ปลาแดกขวดเอา มาลองเบิ่งว่าสาวนางสิหมานบ่เนาะพี่น้อง มื้อนี้นะ ห้างท้องไว้ท่ากินกุ้งตอนเที่ยงนี่ทุกคนเอ้ย มันสิได้พอแจ่วอยู่บ่ ปักลงแล้วดางหนึ่งเนาะพี่น้อง ดางที่สองกำลังนำไปปัก เอาปักห่างๆ กันเนาะทุกคน มันจั่งบ่ยาดกันเข้า ทั้งย้านเปียก ทั้งย้านตกขี้ตมเนาะพี่น้อง ปีนไปตามตาพาง มาลุ้นนำกันเด้อทุกคน ว่าสาวนางสิได้อยู่บ่มื้อนี้ ปักลงให้มันจมๆ เนาะพี่น้อง เฮาก็สิเอาไม้แขวนไว้อยู่เทิงหมายไว้ มันจั่งสิบ่หลงเนาะ เวลาเฮามายามจั่งสิบ่ได้หากัง ปักแล้วเรียบร้อย เฮาก็สิขึ้นไปนอนห้างท้องท่าเนาะพี่น้อง ประมาณจัก 4 ชั่วโมงจั่งสิลงมายามขึ้นไปกินแลง ไผที่อยากฮู้ว่ามันสิถืกบ่ถืกนะ ติดตามนำกันเด้อทุกคน